প্রিয় ভিউয়ার্স, আজকে আমরার খুবই আনন্দ মাখা একটা দিন, কারণ আপনারার পছন্দর কিছু আর্টিস্ট লইয়া সিলেটি আয়না ইউটিউব চ্যানেল, যার স্বত্বাধিকারী আমরার রুহুল ভাই, তানোর দীর্ঘদিনর খুব সুন্দর একটা নাটক খেতকুতি, খেতকুতির মাধ্যমে আপনারা কিছু পরিচিত আর্টিস্ট এবং যারার কথা বারবার আপনারা বিভিন্ন নাটক কমেন্টস করইন যে কটাই মিয়া, মদরিস, তেরা মিয়া, এরারে কেনে আর একলগে দেখি না। আসলে সবেউ একলগে করতা চাইন, বিভিন্ন সময় ব্যস্ততা থাকার কারণে, বিভিন্ন নাটক করার কারণে একলগে অইতা পারইন না। তো আজকে সবর শিডিউলটা পড়ছে, যার ধন্যবাদ দিতাম চাই আমরা রুহুল ভাইরে। রুহুল ভাইয়ে সবরে আবার এক করিয়া নাটক শুরু করছইন। নাটকটা অইছে গিয়া খেতকুতি। তো খেতকুতির মাধ্যমে আপনারার পছন্দর আর্টিস্টগুলারে আপনারা আবার দেখতা পারবা। তো কিলা দেখতা পারবা, কেনে দেখতা পারছিলা না, তো এই বিষয়ে আমরার বন্ধু শাহেদ ভাই কিচ্ছু কইবা, আপনারা শাহেদ ভাইর মুখ তনে হুনতা পারবা। আসসালামু আলাইকুম। আজকে যে স্পটো আছি, স্পটো আমরার এই নাটকটার নাম অইলো গি খেতকুতি। রচনা ও পরিচালনা করছইন আমার রুহুল আমিন রুয়েল ভাই এবং সিলেটি আয়না ইউটিউব চ্যানেলর কর্ণধার। আমরা খেতকুতি নাটকটা আমরা আশা করছি দুইটা পর্বে নাটকটা আপলোড অইবো, কারণ নাটকটা একটু বড়, যেহেতু আমরা সিলেটর বালা বালা অভিনেতা অকলে এই নাটকর মাঝে অভিনয় কররা। তো এই নাটকটা আসলে রুহুল ভাইর স্বপ্নর একটা নাটক, খুব বুক ভরা আশা লইয়া এই নাটক করছইন যে আমরা সবরে রাখতা, আরও কিছু আর্টিস্টও রাখার কথা আছিল এবং তারাও থাকার কথা আছিল, তারাও কথা দিছলা, কিন্তু সবতার বাদ অইছে এক নাটকো যদি সব আই চ্যানেল আইন চলতো কিলা। মোটামুটি আমরা আসলে যে বারা হকলে এক অই না বা বারা থাকি আপনারা অনেক সময় হুনইন যে এক নায় আমরা, এটা আসলে ভুল ধারণা। এক নায় অইবো কিলা? আপনারা দর্শক অকল সাক্ষী, সবউ তো এক জাগা থাকি যাওয়া। আমরা উঠা বওয়া বেশিরভাগ তালতলাত আছি। আর এই তালতলা থাকি যাওয়া সময় ব্যস্ততা থাকার কারণে একই ফ্রেমো খাড়ানি অয় না। আজকে যারারে পারছইন রুহুল আমিন রুয়েল ভাইরে ধন্যবাদ দেই, তাইন আমরারে একখানো করছইন, যেমন বিশেষ করি আমি কটাই মিয়া, এরপরে আক্কেল আলী, এরপরে মদরিস, এরপরে আবুল, এরপরে আমরা বিশেষ করি আমরার শ্রদ্ধাভাজন বড় ভাই মালিক আক্তার ভাই, যার গেছ থাকি সবসময় আমরা পরামর্শ নেই। মালিক আক্তার ভাই, তারেক ভাই আছইন, এরপরে বন্ধু আমার লুকমান আহমদ, এরপরে অইলো গিয়া তেরা মিয়া কয়েস ভাই, এরপরে অইলো গিয়া পলি, এই যে আরো আর্টিস্ট অকল আছইন, আমি সবর নাম কইতাম পারলাম না। এরপরে ছোট ভাই দিদা, আর এরপরে আমার সাদেক আলী, প্রায় মনে হয় 20-22 জন আর্টিস্টে করা, যেহেতু দুই পর্বর একটা নাটক পড়ি গেছে। আমরা চাইছিলাম না যে আপনারারে দুই ভাগ করিয়া আমরা দেখাই, অনেকে হয়তো মাইন্ডও আনতা পারইন যে মনে হয় তাইন তাইন টেকা রুজি করবার লাগি, আসলে ইলা কিচ্ছু না। আমরা রাতর মাঝে আধা ঘন্টার উপরে একটা নাটক দেখার সময় আমরা বার করতাম পারি না, আমি পারলাম না, আমার দর্শকে কেমনে পারবো? যার কারণে আমরা আজকে অখন ডিসিশন নিছি যে আমরা এই নাটকটা দুই পার্টে ছাড়বো। নাটকটা মোটামুটি শুটিং শেষ অইছে, এখন এডিটিং করিয়া হয়তো আপলোড অইবো এটা সিলেটি আয়না ইউটিউব চ্যানেলো। যারা বাকি রইছইন, আমি শাহেদ মুশাররফ কটাই মিয়া আশা রাখমু, আমরা ওলা দেখবা সবরে একখানো লইয়া লইয়া কররাম। আসলে কেউরে থইয়া কেউ যাওয়ার কুনু জাগা নাই, কেউরে থইয়া কেউ কুনুখানো চিন্তাও করতে পারে না, এটা আমি মনে করি যেটা। কিন্তু সময় আমরারে দেয় না লাগি একলগে করতাম পারি না। পরবর্তীতে অন্য কুনু চ্যানেলো করতে অইবো, দেখা অইবো। আপনারা আমরার লাগি দোয়া করবা, সিলেটি আয়না ইউটিউব চ্যানেলটা আপনারা সাবস্ক্রাইব করি রাখবা, আমরার লাগি দোয়া করবা, আমরা আপনারার লাগি দোয়া করমু। আসসালামু আলাইকুম। ধন্যবাদ কটাই মিয়ারে, তাইন সকল আর্টিস্টর পরিচয় দিলা। তো আপনারারে আমি কইরাম আজকে ই নাটকো আরো ইতিহাসর সাক্ষী অইয়া রইছইন, যে ক্যামেরাত আছইন আমরার সবার প্রিয় জিএম রনি, মেকআপো আছইন আমরার সুমন ভাই, আর একজন ক্যামেরার সহযোগী হিসাবে আছইন আপনারার পরিচিত মুখ, তাইন প্রায় 5 বছর মালয়েশিয়াত আছলা, সুজন। সুজনরে অনেকে চিনইন, আজকে সুজনও আছইন, লাইটো আছইন আরক সুমন, সুমনরেও চিনইন। তো ধন্যবাদ। এখন আমরা একবারে সংক্ষিপ্তভাবে কিছু কওয়ার লাগি আমি আক্তার ভাইরে কইমু, সংক্ষিপ্ত আকারে কিছু কওয়ার লাগি। আমরা সিলেটি আয়না ইউটিউব চ্যানেলও, এটার স্বত্বাধিকারী রুহুল ভাই, তো খুব ভালা লাগে। সিলেটর খুব পরিচিত মুখ, আপনারার প্রিয় মুখ, বেশ কয়েকজন মিলিয়া আমরা আজকে যে নাটকটা করলাম, নাটকটার নাম খেতকুতি। তো আসলে সবসময় আমরা এক অইতাম পারি না, বিভিন্ন কারণে একজন এক নাটক লইয়া এক বায় যাইন, এক অইতাম পারি না। তো খুব ভালা লাগে যে আমরা এক অইয়া আজকে এই নাটকটা করতাম পারছি। তো আমার একটাউ কথা, শাহেদে খুব সুন্দরভাবে আপনারারে কইছে যে আমার ছোট ভাই শাহেদ, তো আপনারা নাটকটা দেখবা, ভালা লাগবো। আশা করি আমরা আগামীতে ওলা সবে মিলিয়া আরো কিছু নাটক করব। ধন্যবাদ আপনাদের। ধন্যবাদ আক্তার ভাইরে, আক্তার ভাইয়ে সুন্দর কথা কওয়ার লাগি। এখন আপনারা কিবা বাড়ছাইরা যে আর কার কথা কইমু, আপনারার সবর প্রিয় পরিচিত মুখ তেরা ভাই, তাইন ফাগেঞ্জি ফিন্দা বনো আছইন, কিছু কইবা আপনারারে। গেঞ্জি বউয়েও কিনছইন আরো কয়দিন। আসসালামু আলাইকুম। তো আপনারা আমরার নাটক দেখইন, আমরা ইখানো যারা নাটক করি, কম বেশ সবর নাটক আপনারা দেখইন, আপনারার ভালা লাগে, আপনারার মায়ার মানুষ আমরা, আমরারও মায়ার মানুষ আপনারা। তো খেতকুতি নাটকর একটা এই ভালা দিক অইলো কি, আমরা বেশ কতজনরে আপনারা ই নাটকো দেখতা পারবা। আর যেহেতু আমরা, আমার সহযোদ্ধা কটাই মিয়া, শাহেদ মোশাররফ কটাই মিয়া, তারপরে আমার বড় ভাই, শ্রদ্ধেয় বড় ভাই মালেক আক্তার ভাই এই যে কইছইন, আমি তো একই কথা কইমু, যাই হোক, ই কথা আমি নাও কইলাম, তবে আশা করি আপনারা সবে মিলিয়া, আর যেহেতু নাটকটা রিলিজ অইবো, আমরার খেতকুতি নাটকটা দেখবা সিলেটি এই আয়না ইউটিউব চ্যানেলো। আর সব ভালা থাকবা, আসসালামু আলাইকুম। ধন্যবাদ। তো আপনারা সবসময় আমরার নাটক দেখইন, আমরা আপনারারে দেখি না, বাট আপনারার কমেন্টসগুলা পড়ি। তো আমরাও কিন্তু আমরার আগ্রহ থাকে যে আপনারার লগে নাটকর বারা কিচ্ছু মাতি, এর লাগি আমরার ই ব্লগটা বানানি। ইটা মনে করো আমরা আপনারার লগে সরাসরি মাতরাম। তো এখন আমরার মদরিছ ভাইয়ে কিচ্ছু মাতবা আপনারার লগে। আসসালামু আলাইকুম। আসলে আজকে যে নাটকটা আমরা করছি, খেতকুতি নাটকটা, খুবই চমৎকার একটা গল্প, কমেডি এবং সিরিয়াস মিলাইয়া, অনেক মেসেজও আছে। এগুলো রচনা পরিচালনা করছইন আপনারা জানেন রুহুল আমিন রুয়েল ভাই, সিলেটি আয়না ইউটিউব চ্যানেল অইবো, আপনারা দেখতা পারবা খুব শীঘ্রই। আসলে যে কথাটা অইলো যে আপনারা বিভিন্ন সময় আমরারেও কমেন্ট করইন, ফেসবুকো কমেন্ট করইন, ইউটিউবো কমেন্ট করইন যে আপনারা কিতা, আপনারা দেখা যায় না অখন আলাদা আলাদা নাটক করা, শুটিং করা, আপনারার কুনু ভেজাল আজাল নি। আসলে ইটা কিচ্ছু নায়। আমরার সিলেট আপনারা জানইন যে এই পরিমাণ যে চ্যানেলগুলো অইছে যে আমরার একজনে কাভার দেওয়ার মতো নায়, এক টিম অইয়া কাভার দেওয়ার মতো নায়। এর লাগি আমরা বিভিন্ন সময় বিভিন্ন জনরে শিডিউল দি আমরা বিভিন্ন টিম ওয়ার্ক কাম করি। আর বল আজকে যেলা আমরা কাম কররাম, যেলা এখান অইয়া, ওলা সময় সুযোগে আমরা এখান অইমু, কাজ করমু। তো আপনারা আমরার লাগি দোয়া করবা আর নিয়মিত সিলেটি নাটক দেখবা। আসসালামু আলাইকুম। ধন্যবাদ মদরিছ ভাই। মদরিছ ভাই সুন্দর একটা কথা কইছইন যে আপনারা অনেক সময় কমেন্টসো কইন আপনারা আলাদা নি, কুনু ভেজাল নি। আসলে ইটা ঠিক নায়। একটা কথা আছে না, দেখছইন না নি, রসুন খরা খরা থাকে, তার গুড়ি কিন্তু এক জাগাত থাকে। তো বিভিন্ন কাজর ক্ষেত্রে আমরা কিন্তু আলাদা আলাদা, রসুনর খরার লাখান আলাদা আলাদা, কিন্তু আমরার গুড়িটা এক, যে একটা প্রমাণ আছে। আরেকটা জিনিস আছে যে ভেজাল, দর্শকে যখন আমরার ভেজাল নি, ভেজাল অউ এরার লগেও আমি শাহেদ মোশাররফ, আর কেউর লগে না, যেমন আপনার লগে নাই, আপনে যে জনে দেখরা আপনার লগে নাই, ভেজাল তাদের লগে, কারণ এরার লগে উঠলে বইলে মতভেদ থাকবো, মতামত থাকবো। আপনার লগে আমার মতভেদ নাই, মতামত নাই, আপনার লগে আমার লাগতো কেনে, অইতো কেনে, বইতো কেনে? হ্যাঁ, আমরার মতভেদ লাগে, লাগলে আমরার মাঝে সমাধান অয়। আচ্ছা, কউক্কা চাইন, নাট্যকর্মীন্তর বিচার ইয়া কেউ করলো নি? কউক্কা চাইন আপনারা। তো বিচার যখন করলা না, কদিন বাদে বাদে এখানো দেখা মানে অইলো কি আপনার কুনু ভেজাল নাই। তো ইটা আমি কইরাম, ইটা অ্যাকচুয়ালি বন্ধু দর্শক অকলর যে মনর যে মনর একটা তারা কিন্তু বালা পায়। তো, হ্যাঁ। আমরারে বালা পায়, বালা পাইয়া কিন্তু ইখান কয়। হ্যাঁ। তো এখন আমরা আর একটু সংক্ষিপ্ত করি যাইরাম কি আমরার গোলাপ জানে অপেক্ষা করা, তাইন কিছু কওয়ার লাগে। থাকো, সমস্যা কি? আসসালামু আলাইকুম। যেহেতু এনো আমরা সব পরিচিত মুখ, আমরা কটাই ভাই আছইন, মদরিছ ভাই আছইন, আমার তেরা আছে, সবাই মিলিয়া কইলাইছইন, আমি আর কিতা কইমু আপনারারে, ওটাই কইমু, একই ফ্রেমে সবাই কাম করিয়া খুব ভালা লাগের, আনন্দ লাগের। সবাই আমরার লাগি দোয়া করবা, ভালা থাকবা, সুস্থ থাকবা। আসসালামু আলাইকুম। তো দর্শক মণ্ডলী, আমরার আবুল মামা, মানে আমরার যে আবুল মামা, তাইন আত গুটাইয়া বনো আছইন যে তানুকা কোন সময় ক্যামেরা করতা, তাইন মাততা। ও, তাই। আপনারা কিচ্ছু হুনউক্কা। ও, তাইন আমার মুসলমানি নাটকো মুসলমানি দিছলা। আদাব। না, কইলাম না। যাও। দিলাম। আমি ফুলটা আস্তে আস্তে। আসসালামু আলাইকুম। ও, তাই মজা হবে। দেশ এবং প্রবাসী আমরার নাটকপ্রিয় দর্শকরা, আশা করি আপনারা ভালা আছইন, আমরাও সব ভালা আছি। আর ভালা আছি বিধায় আজকে আমরা সব এখান অইছি। আর এখানোর করার লাগি যে বেশি কষ্ট করছইন, তাইন অইলা আমরার আজকের নাটকর script writer, director. ধন্যবাদ জানাই আমরা সকলর পক্ষ থাকি, তাইন আমরারে সকলরে যে এখানো করছইন। আশা করি আরো ওলা পাইবা আমরারে সবসময় একত্রিত অইছি। দোয়া করবা, আমরা চেষ্টা করমু আপনারারে ভালা ভালা নাটক দেওয়ার লাগি। আর তান চ্যানেল অইলো গিয়া সিলেটি আয়না, আর চ্যানেলটারে সাবস্ক্রাইব করবা, আশা করি ভালা নাটক পাইবা। আসসালামু আলাইকুম। তো আমরা আরো একজন মানষর কথা হুনমু। বর্তমানে সিলেট খুব শক্তিমান আর্টিস্ট, খুব ভালা অভিনয় কররা, যে ক্যারেক্টারটা দেওয়া অয়, ক্যারেক্টারটা ভালা করি ফুটাইয়া তুলার চেষ্টা করইন। তাইন আমার বন্ধু আক্কেল আলী, আক্কেল আলী কিচ্ছু কইবা। আমি কুনতা কওয়ার নাই, সভাপতি সেক্রেটারি হকলে কইছইন, আমি আর কিতা কইতাম, আমি বুড়ো মানুষ। এখান কথা কই, আজকে তারা আমারে যে উড়া দিছইন, আর খান টাইম ফাটাইছইন বাড়ি মারি, ইটা আমি জীবনেও ভুলতাম না। যদিও শুটিংও মারছইন, তাইন আমার লগে কুন দুশমনি আছে, ও মিটাই দিছইন লুকমান সাহেবে। যাই হোক, আপনারা আমরার ও নাটকটা দেখবা, খেতকুতি, আর সিলেটি আয়না ইউটিউব চ্যানেলটা সাবস্ক্রাইব করবা। আশা করি আপনারার নাটকটা ভালা লাগবো, আর আমরার সকল লাগি আপনারা দোয়া করবা, আপনারার লাগি আমরা দোয়া করবো। আসসালামু আলাইকুম। আমরার সমাজো পরিবেশে যত জিনিস এই বাস্তব লইয়া আমরা নাটক করি। চুররে যে সময় আপনারা ধরইন, আপনারা কিতা আস্তে আস্তে মারইন নি? তাইন আসলা চুর, চুররে মারছি, বুঝইন না নি? আচ্ছা, ধন্যবাদ। তো এখন সংক্ষিপ্ত আকারে কইবা আমরার তারেকে। আসসালামু আলাইকুম। আসলে আমি কিতা কইতাম, সব সিনিয়র ভাই অকলর লগে বওয়া, এনে যে বইতাম পারছি, অখান আমার খুব ভালা লাগে, নিজরে ধন্য মনে করলাম। আর আজকে যে নাটকটা করলাম সিলেটি আয়না ইউটিউব চ্যানেলো, সব একত্রিত অইয়া, মানে, এত ভালা লাগছে আর এত প্রাউড ফিল করলাম কাজটা করিয়া। আপনারা দেখবা নাটকটা, দেখলে বুঝতা পারবা আমরা কিতা কাজ করছি, কিতা দিতাম পারছি আপনারারে। আপনারা দোয়া করবা যাতে অলাখান নাটক আমরা ভবিষ্যতে আরো করতাম পারি। আপনারার লাগিও নাটক করা, আপনারা দেখইন করি আমরা নাটক করি, আপনারা যদি দেখা বাদ দিলাইন, তে আমরা আর নাটকও করতাম না। দোয়া করবা আমরার লাগি। আসসালামু আলাইকুম। তো আমরার ইচ্ছা আপনারার লগে আরো বেশ কিছু সময় মাতার, কিন্তু আমরার অন্য একটা সেট রেডি, আমরা অখান তনে বারইয়া আমরা কিন্তু অন্য একটা দৃশ্য শুটিং করমু। তো সবর ইচ্ছা মাততা, কিন্তু আমরা সবরে দিতাম পারলাম না সময় স্বল্পতার কারণে। তো আমরার এই নাটকর director and writer, চ্যানেলর যে মালিক রুহুল ভাই, রুহুল ভাই সংক্ষিপ্ত আকারে কইয়া আজকের আমরা ব্লগটা শেষ করব। আসসালামু আলাইকুম। আসলে আজকে যে নাটকটা করছি, এই নাটকটা অনেক পুরানা, অনেক আগর। কিছু বাধ্যবাধকতার কারণে আসলে শুটিং করা অইছে না। বাধ্যবাধকতা বলতে অত যে হকলটা একলগে পাইরাম না, হকল তো বিজি। তো মাঝে আবার এগুর ব্যাপারে, সবরে লইয়া কাজ করার ব্যাপারে খুব বেশি উৎসাহ দেইন আমরার আক্তার ভাই। আক্তার ভাইও প্রায় কইতা যে, "রুহুল ভাই, সকলরে নিয়া একটা উদ্যোগ নেউক্কা, ভালা একটা নাটক করউক্কা, আপনারা গতানুগতিক যে নাটক কররা, মানে আগর মতো একটা নাটক করউক্কা।" আগে আপনারা দেখছইন হয়তো বা, এই যে আক্তার ভাই, আপনার এই তেরা মিয়া, কটাই মিয়া, মদরিস, এরা একত্রে আগে নাটক করছইন এবং অনেক ভালা ভালা সুন্দর সুন্দর নাটক অইছে। এবং আমরাও বিভিন্ন নাটকও দেখি যে আপনারা কমেন্ট করইন যে সকলে একলগে ইয়া করা যায়। তো এটার কারণে আক্তার ভাইর কথা হুনিও আমারও চিন্তাধারা যে আচ্ছা ঠিক আছে, অসুবিধা নাই। পরে আমার ওই যে বন্ধু শাহেদ, আমরা যারা কটাই মিয়া নামে ছিল, তানরে কইলাম যে, "শাহেদ ভাই, আমার একটা স্ক্রিপ্ট, নাটকটা করতাম, ওটা লইয়া তুমি কিতা?" আমরা এবার শাহেদ ভাই মানে কওয়ার লগে লগেও মত দিছইন যে, "ঠিক আছে, অসুবিধা নাই, স্ক্রিপ্টে যারা যারা ডিমান্ড করবো, আনবা করবো, এনে আমার অন্য কোনো ইয়ে নেই।" এর লাগি আমি প্রথমে ধন্যবাদ জানাইলাম শাহেদ ভাইরে, যে আসলে শাহেদ ভাইয়ে মত দেওয়ায় কিন্তু সকলরে নিয়া সুন্দর একটা নাটক করতাম পারছি। তারপরে তেরা ভাইরে কইছি, তেরা ভাইও মানে নাটকর ব্যাপারে, এরা সকলও নাটকর মানুষ, নাটকর প্রতি সকলরও একটা ভালোবাসা আছে, প্রেম আছে। ভালা কাজ করতে সকলও আগ্রহী, সকলও উৎসাহী, এখানে অন্য কোনো বাধ্যবাধকতা আটকায় না। তেরা ভাই একটা রাজা, মানে খাড়া, ওকে অসুবিধা নাই, মদরিস ভাইরে কইছি, ওকে, যারারে কইছি আমি, আক্কেল আলীরে কইছি, যারাও কইছি, সকলেও অতি উৎসাহ নিয়া কাজটা করছইন, সকল আইছইন। এর লাগি সকলরে আমি ধন্যবাদ জানাইলাম, বিশেষ করি আক্তার ভাইরে। যে আক্তার ভাই আমরা সকলরেও কইন যে তোমরা নাটক করো, কিন্তু লগে ভালা কিছু করো, যাতে আমরা দেখাইতাম পারি যে না, আমরা নাটক করছি। আসলে আমরা এটা করতাম পারছি, না করতাম পারছি, এটা এখন কইরাম না, কারণ নাটক আপনারা দেখবা, দেখার পরে আপনারা কমেন্ট করবা, ভালা অইতে পারে, খারাপও অইতে পারে, কারণ যেহেতু আমরা মানুষ, অনেক ভুলভ্রান্তিও থাকতে পারে। তো সকলর কাছে অনুরোধ অইবো যে খেতকুতি নাটকটা দেখবা আর চ্যানেলটা সাবস্ক্রাইব করবা, আমরার লগে থাকবা। আশা করি আপনারারে ভালা ভালা নাটক আমরা উপহার দিতাম পারবো। আসসালামু আলাইকুম।